ขอให้ชุ่ม ขอให้เย็น ขอให้มีความสุขกายสบายใจ โรคอย่ามี ผีอย่าพาน มารอย่าเห็น เวรอย่าเกาะ เคราะห์อย่าใกล้ ไกลข้างห่างเหิน ยามเจ้าลุกย่างเยือน ยามเจ้าเดินดุงดัน ยามเจ้าฝันเห็นถ่ายไปทิศทางใด สวัสดีมีชัย หมู่ไพมารอย่าขวางกั้น อายุยืนยาวหมั้นพันปีจะได้ลา มีเดชะเกียรติต้องให้คนย่องกล่าวขาน มีแต่หัวยามยาม นามยศพากดไกล สุขสดใสบ่มีเหงา กลัวคนทันทาย พ้อแต่ดีบ่มีฮ้าย มาทำลายให้ม้างมุ่น ความเจ็บเป็นเอ็นอุ่น อย่าสิมีต่อกิน ให้หายสิ้นทุกท่านเด้อ ปีใหม่ไทยมาฮอดแล้ว ขอให้ได้หน่วยแก้วแนวประเสริฐมงคล ในสากลคนลือชื่อเสียงให้ดังเปรี้ยง คนทั้งหลายอย่าเทียมได้ ให้มีหลายเลิศเพิ่น ให้มีเงิน 100 ล้าน ให้มีบ้าน 100 ชั้น แสนชั้นแน่ก็ได้ ให้เป็นผู้มั่งคั่ง อย่าเอาอ้างในมโน โมทนามาทานบาทใดเดินโค้ง เงินเต็มถุงให้เต็มแน่น อย่าแป้นถุงโค้งอวย ทานยามเช้า ทานยามสวย ทานยามใดก็ซ่างถ่อน อย่าเป็นค่อนขาดสลาย ถ้าขี้ริ้วขี้ร้ายก็ให้กลายเป็นดี เป็นเศรษฐีมีเงิน โพดแต่เงินเต็มบ้าน กินอย่าได้บก จกอย่าได้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเกินวัง สรรพกำลังสมบูรณ์ดีกว่าเก่า โอ้มอูอามุมามุนมา เงินคำแก้ว อย่าได้ขาดเกินถุง ให้ห้องห้องใสดังคับในเบ้า ให้เงินไหลเข้าเต็มกระเป๋า อึ้งตึงเด้อ พ่อใหญ่แม่ใหญ่ ให้มีความสุขกายสบายใจ ปีใหม่ไทยมาฮอดแล้ว ชุ่มเย็นมีความสุขเด้อ อยู่ซุ่มกินเย็น อายุ วัณโณ สุขัง พลัง โอ้ย บรรยากาศ นี่ล่ะ บรรยากาศของพี่น้องบ้านเฮา งานสงกรานต์ รดน้ำดำหัว รดน้ำสงฆ์พระสงฆ์สามเณรเนาะ กรรมทางกาย ทางวาจา ทางใจ ที่เฮาได้ล่วงเกินแก่พระพุทธ พระธรรม พระสงฆ์ ขอให้พระพุทธ พระธรรม พระสงฆ์ จงละซึ่งโทษล่วงเกินอันนั้น ให้มีความสุขกาย ให้มีความสบายใจ ให้ชุ่มให้เย็นคือน้ำเด้อ ให้ชุ่มให้เย็นคือน้ำ งานที่ปีละหน สามเณรมื้อนี้ได้สมใจแล้ว มื้อนี้ได้เปียกแล้ว ญาติโยมพ่อใหญ่แม่ใหญ่สรงน้ำแล้วก็อย่าลืมกินข้าวกินน้ำก่อนเด้อ สรงน้ำพระสงฆ์สามเณร ลูกหลานก็ลงไปบ้านขอพรผู้เฒ่าผู้แก่ ขอพรผู้เฒ่าผู้แก่ ลูกก็ขอพรแม่ ให้แม่เคาะหัวให้ ยายเคาะหัวให้ ถือว่าเป็นประเพณี เป็นวัฒนธรรมอันดีงามของชาวอีสานบ้านเฮา ทางบ้านเฮานะครับเนาะ ขอมีความสุข ความเจริญสู่ผู้สู่คน